ގާނޫނު އަސާސީއާ ގާނޫނާ ހިލާފަށް، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދާ ހިލާފަށް، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ބޭރުކުރަން އެ މަސައްކަތް ކުރައްވަނީ ހަގީގަތުގަ ގާނޫނު އަސާސީގަ އަދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގަ އެ ވާހަކައެއް ރަނގަޅަށް އިނގިވަޑައި ނުގަނެގެން. ރަނގަޅަށް އެ ވާހަކަ އިނގިވަޑައިގަންނަވާނަމަ އަޅުގަނޑު މި ދަންނަވަނީ އެ ބޭފުޅުން އެ މައްސަލަ ހުށަހަޅައިގެން މަސައްކަތެއް ނުކުރާނެ. އަޅުގަނޑު އެ ބޭފުޅުންނަށް ދަންނަވަނީ އަވަހަށް އެބޭފުޅުންގެ އޮބޭ، މެޖޯރިޓީ އޮބޭ ރައްޔިތުން މަޖިލީހުގައި. އެހެންވީމަ އަވަހަށް އަނެއްކާ އަނބުރާ އެ މައްސަލަ ގެންދަވާށޭ، ގެންދަވާފަ މި ރަނގަޅުކޮށްލައްވާފަ. މި ރަނގަޅުކޮށްލައްވާ ތަހުޒީބީ މުޖްތަމަޢުތަކުގަ މިކަން ކުރާ އުސޫލުން ބީދައިން އެކަން ކޮށްފިޔާމުން އެ ބޭފުޅުންނަށް އެކަން ވާނެ. އެ ކަންކަން ނުވެގެން އެއުޅޭ މުސްކުޅިން ބުނާހެން ރޮނޑުގެ ހަން އިދިކޮޅަށް އިދިކީއްޔަށް ދަމަން އުޅެގެނެއް ނުދެމޭނެ. އެ ދެމޭނީ އެ ދަމާ ގޮތަށް އެ ދަމަން އުޅެގެން. އެނޫން ގޮތަކަށް ދަމައިގެނެއް އެ ކަމެއް ނުވާނެ، އެކަން ނުވާނެކަން ގަބޫލު ކުރަން ޖެހޭނެ. އަދި އަޅުގަނޑުގެ މެމްބަރުންނަށް، އަޅުގަނޑުމެންނަށް ތާއީދުކުރާ ފަރާތްތަކަށް ދަންނަވާލަން އޮތީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މިތިބީ މާ ބުއްދިވެރިކަމާ އެއްކޮށް، މާ ވިސްނުންތެރިކަމާ އެއްކޮށް މިކަން ބަލަންށޭ، މާ ދުރު. އެހެންވީމަ އަޅުގަނޑުމެން ކެތްތެރިކަމާ އެއްކޮށް، ވިސްނުންތެރިކަމާ އެއްކޮށް އިރާދަކުރެއްވިޔާ މިކަން ހަމަ ޔަގީނުން ވެސް އެ ކާމިޔާބު ކުރަން އުޅޭ ގޮތަށް ކާމިޔާބު ވެކަ ނުދޭނަމޭ. އަނެއްކާވެސް އެމްޑީޕީ ތިދަނީ ބަލިވަންށޭ، ބޮޑުތަނުން ބަލިވަންށޭ އަނެއްކާވެސް ތިދަނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ރައްޔިތުން މަޖިލީހުގަ ތިބެގެން މިކަން، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ތި ހުށަހަޅާފައި އޮތް ހުށަހެޅުން ބަލައިގަނެގެންނެއް ވަކި ކުރެވޭނެ އެއްވެސް ގޮތެއް، އެއްވެސް ގޮތެއް އަޅުގަނޑުމެންނެއް އެ ފުރުސަތެއް ނުދޭނަމޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް މި އަންނަ އާދިއްތަ ދުވަހު ދެން ނޫނީ މި މައްސަލަ އޮންނަ ދުވަހެއްގަ އަޅުގަނޑުމެން މި މައްސަލަ ކާމިޔާބު ކުރާނަން. Calm down.